ก็พังความผูกความมีนะวะ โอเค ยังบ่ทันได้ฮอดไปส่งดอกไม้ดอกไม้ซ้ำ ยังบ่ได้อัน ม้างหิ้งม้างหอเพิ่นซ้ำ อย่างงไว้บัดนี้ จำไว้เป็นคองเลยบัดนี้ฮะ จำไว้เป็นฮีตเป็นคอง เฮาเป็นลูกเป็นเต้าเพิ่น เฮาก็ต้องรู้จักฮีตจักคอง บ่แม่นว่ากายฮีตกายคอง มันบ่แม่น มันก็เป็นจังซี่แหละ บ่จักสิว่าแนวใด เอาไปเอามา คนเว้าใหม่จนบ่มีแนวแฮน โอ้ย เอา ส่งยื่นดอกไม้ดอกไม้ซะก่อนได๋ เอาของบ่จบบ่ดีบ่งามไปถิ่มไปปะซะก่อน แล้วจั่งลบมา ลบมาแล้วจั่งข้าว จั่งข้าวแม่ครูพวกครู เนาะ จื่อไว้เป็นฮีตเป็นคองแต่เฮาเด้อ บัดนี้เด้อ แล้วก็อย่าฟ้าวเมือได๋ อย่าฟ้าวเมือ เก็บคู่เก็บคายให้ได้อยู่ มื้อนี้หั่น เพิ่นสิเฮ็ดพิธีผูกข้อย่อขวัญให้กับพ่อเฒ่าจ้ำ แล้วก็ผูกข้อย่อขวัญให้กับหมอสืบหมองันเพิ่น ผูกแขน เอิ้นขวัญให้เพิ่น บ่ให้เพิ่นตื่นเพิ่นท้วง บ่ให้ขวัญเพิ่นอ่อน คนเฮาเกิดมานี่มี 32 ขวัญ ขวัญแขนก็อยู่นำแขน ขวัญขาก็อยู่นำขา ขวัญตาอยู่นำตา ขวัญแอวอยู่นำแอว ขวัญคิ้วอยู่นำคิ้ว มีทั้งหมด 32 ขวัญ เพิ่นเลยสิเฮ็ดผูกข้อย่อขวัญให้นะครับเด้อ อย่าฟ้าวเมือเด้อ ลูกหลานตุ้มโฮมอยู่นำกันซะก่อน มื้อนี้เฮ็ดให้มันเป็นสิ่งที่มันเป็นสิริเป็นมงคล เพิ่นสิได้มีอายุมั่นขวัญยืนอยู่นำกัน ปีหน้าปีใน ได้พบได้พ้อกันอีก ได้เห็นหน้าค่าตากันอีก ได้มาเอิ้นมาหากันอีก เอ้า พลาดหน่อยหนึ่งเนาะ ปีนี้เนาะ ก็บ่เป็นหยังดอก ก็เป็นจังซี่ล่ะ บางเทื่อก็ลืมเด้เนาะ จักเตยตีกองน้ำ จักเตยเอาเพื่อนผู้ใดน้อยผู้ใดใหญ่ อัดเข้า อัดเข้า แล้วบ่ลืมเด้ ปีหน้าฟ้าใหม่เนาะ บ่ต้อง ผมเข้าใจว่าเพิ่นสิอ้อม ผมเข้าใจว่าเพิ่นสิอ้อม อ้อมตู้แล้วเอาดอกไม้ออกไปพวกไป เพราะมันคือตะกี้เคยเห็นน่ะนะ คือบ่ต้องมาบอกกันอีก คือฮู้จักแล้วว่าสิเฮ็ดแนวใด อันน่ะ ก็เลยเข้าใจว่าฮู้จักกันล่ะ บางสุดท้ายเราเว้าว่า ยังบ่ทันได้ฮู้จักฮีตตัวนี้ คองตัวนี้เนาะ มันมาฮอดวันที่ 7 วันที่ 8 ไปแล้ว ลืมฮอดฮีตฮอดคองเด้ เอ้า บ่เป็นหยัง เอาใหม่ แก้ใหม่ ปีหน้าละ ให้จด ให้จื่อ ให้จำ ฮีตคองให้เฮาเคยเฮ็ด เคยปฏิบัติแนวใดก็เฮ็ดให้มันไปตามฮีตตามคองเด้ มันจั่งอยู่ดีมีแฮง บ่แม่นผมเว้านะครับ เอ้า ต่อ ตัวตั้ง ครับ เอาดอกไม้มาส่งมายื่น เอาทางนี้ก็เอาสาดเอาหยังมาปูไว้นะครับ เพิ่นก็สิแต่งข้าวสารมาตั้ง ถ้า